안녕하십니까. 오늘은 PW9000번에 대해서 리뷰해 보도록 하겠습니다. 여기 보시면 여기를 이렇게 살짝 들어서 주시면 이렇게 되어 있습니다. 노즐, 제품 본체, 벽걸이 고정하는 고정대가 들어 있습니다. 늘 강조하는 설명서 중요합니다. 이렇게 들어있습니다. 그래서 드라이기 몸체, 그 다음에 거치대, 노즐, 그 다음에 벽걸이 고정할 수 있는 고정대, 그리고 설명서, 이렇게 구성되어 있습니다. 처음 사시면 항상 이 노즐을 껴주셔야 되잖아요. 이 껴시는 방법은 거의 대대형수 제품들이 다 동일합니다. 그래서 이렇게 잡고 이렇게 해서 이렇게 강제로 껴주시면 처음엔 뻑뻑한데 나중에 뺐다 꼈다 하시다 보면 느슨해지시기 때문에 편하실 거고요. 그래서 이렇게 해서 이렇게 해주시면 되고요. PW9000번 스마트 드라이기 부위별 설명드리도록 하겠습니다. 자, 이 부분은 잘 아시는 것처럼 바람을 모아주는 지풍 노즐이라고 불려지는 부분이시고요. 이거는 360도 회전이 가능하니까 원하시는 각도로 사용하시면 됩니다. 그리고 이 제품은 정지, 얘는 정지, 냉풍, 약온풍, 강온풍으로 되어 있고요. 이 버튼은 강온풍으로 쓰시는 상태에서 뜨거운 바람이 나오고 계실 때 이걸 누르고 계셔 주시면 일시적으로 냉풍으로 변하시고, 이걸 떼시면 다시 온풍이 나오는 그런 역할을 하는 스위치라고 보시면 됩니다. PW9000번 스마트 벽걸이는 이 벽걸이 본체가 있는 거치대가 있는 제품이시기 때문에 요거에 대해서 설명을 좀 드리겠습니다. 간단합니다. 올리는 거는 이렇게 올려주시면 되고요. 꺼내실 때는 이렇게 꺼내시면 되는 거고요. 네. 그리고 여기 보시면 버튼이 하나가 보이실 거예요. 전원을 넣어 볼게요. 지금 대기 전력이 들어온 상태인 거 보이시잖아요. 이 상태에서 한번 눌러주면 파란 버튼이 전멸되고, 이 상태에서 30초 안에 이 아이를 켜주시면 파란색이 온전하게 들어왔던 거 보이셨죠? 그리고 다시 깜빡거리잖아요. 요게 이제 30초가 지나면 자동으로 아까 처음에 보셨던 하얀색 대기 모드로 변경되게 되어 있습니다. 그리고 전멸되는 중에 다시 키시면 다시 파란색 불이 온전하게 들어왔던 거 보셨잖아요. 다시 끈 후부터 30초 후에 대기 전력으로 바뀌게 되어 있습니다. 이 PW9000번 스마트 벽걸이 드라이기는 안전에 포커싱이 맞추어져 있다 보니까 파란불로 바꾸시고 드라이기를 사용하시더라도 연속 사용으로 5분을 하시게 되면 일단 자동으로 전원이 한번 차단되게 되어 있습니다. 그럴 때는 아까 처음에 하셨던 것처럼 다시 드라이기 키시고 버튼을 한번 눌러주시면 작동이 다시 되도록 되어 있고요. 이렇게 한 이유는 이걸 사용하시다가 깜빡하고 드라이기 켜놓고 나가신다거나 퇴실하신다거나 이런 경우들이 있기 때문에 안전을 위해서 자동으로 전원 차단할 수 있게끔 해주는 장치가 여기 하나 더 있는 거고, 아시는 것처럼 드라이기들 대다수가 들어가 있는 게 온도 유지와 바이메달은 이 부분에 들어가 있습니다. 그래서 이제 바이메달 같은 경우에는 가끔 보시면 드라이기를 막 뜨거운 바람을 쓰시고 나서 내려놨는데 좀 있다가 팅 소리 같은 게 나시는 경우가 있으실 거예요. 이게 뭐냐면 그 잔열에 의해서 바이메달이 한번 떨어지게 되는 거고요. 이런 경우에 시간이 지나면 당연히 자연스럽게 자동적으로 원상 복귀가 되기 때문에 사용이 가능하시고요. 혹은 그 불빛이 이렇게 봤을 때 요 안에서 요 히터브 안쪽에서 약간 파란 불빛으로 보이는 경우가 있으실 수 있고요. 그거는 이제 보통 바이메달이 떨어질 때 나는
불빛이라고 보시면 되고요. 근데 온도 휴지가 떨어지는 경우에는 영구적으로 사용이 안 되는 상태가 되어버리시는 거예요. 그래서 그 같은 경우에는 전문 수리점, 뭐 저희 것뿐만 아니라 타사 거라도 해당 브랜드 서비스 센터에 전화를 문의하셔서 안 된다라고 말씀을 하시면 몇 가지 조치 확인을 해보고 처리를 해드리니까 그렇게 AS를 받으시면 될 것 같습니다. 요즘은 이 벽걸이 드라이기를 가정에서들도 많이들 사용을 하시거든요. 그래서 이제 가정에서 사용하실 때 팁을 좀 몇 가지 말씀드리자면, 첫 번째로는 설치하는 곳은 물기가 없는 파우더룸 이런 곳이 가장 좋고요. 간혹 보면은 샤워실에다가 설치하시는 경우들이 있는데, 이런 이 고출력 드라이기 제품들은 샤워실에서 이렇게 샤워실 뭐 수건 옆쪽이나 이런 데다가 놓고서 쓰시는 거는 권장해 드리지는 않습니다. 왜냐면 습기하고 전기 제품하고는 천적이기 때문에 꼭 이 점 유의하셨으면 좋겠고요. 이 벽걸이 드라이기 설치 위치 중에서 이제 보면은 파우더룸 같은 경우에도 간혹 보면 숙박업소나 이런 곳에서는 보기 싫다고 잘 안 보이는 곳에 넣으시려고 화장대 밑에 이렇게 벽 옆에다가 다리 쪽이죠. 이 다리 쪽 이 옆에다가 드라이기를 달아 놓으시는 경우가 있는데, 그럴 경우에 아무래도 상대적으로 선이 스트레스를 많이 받기 때문에 단선될 확률이 높아집니다. 그래서 가급적이면 사람이 의자에 앉아서 얘를 들었을 때 딱 쓰기 좋은 정도, 요 정도나 아니면 요 정도 위치에 비치가 되어 있는 것이 가장 안전하게 오래 쓰실 수 있는 기기라고 보시면 될 것 같습니다. PW9000번 스마트 벽걸이 드라이기는 1300W급으로 만들어졌기 때문에 꽤 빠른 시간 안에 스타일링과 건조를 하실 수 있는 그런 적정한 제품이라고 보시면 될 것 같습니다. 그리고 늘 말씀드리는 거지만 이 설명서, 특히나 이 스마트 벽걸이 드라이기는 쓰시는 방법에 대해서 자세히 설명되어 있거든요. 그래서 이제 각 부위의 명칭, 그리고 전기적 환경, 그다음에 보시면 이 전원 스위치와 관련돼서 어떤 형식으로 작동이 되는지에 대한 원리, 그 다음에 주의사항, 특히 가정 같은 경우에는 그런 문제가 덜 하신 편인데 숙박업소 분들 같은 경우에는 관리를 꼭 해주셔야 되거든요. 왜냐면 소비자분들도 모르고 사용하시고, 관리하시는 분들이 전문가가 아니시더라도 얘가 정상 작동한다 안 한다 정도는 판단을 해놓고선 비치를 해놓으셔야 다양한 안전사고로부터 예방을 할 수가 있습니다. 그러니까 이 점 꼭 유의하셨으면 좋겠고요. 그리고 또 한 가지 팁은 다양한 사람들이 사용하는 공공장소, 뭐 사우나, 헬스장, 숙박업소 등의 경우에는 별다른 이상이 없더라도 한 초기 구입 후 1년에서 1년 반 사이에는 한 번 정도 정기 점검을 받으시는 게 가장 안전하게 오래 쓰실 수 있는 길인 것 같습니다. 그리고 여기 보시면 어떻게 벽에다가 박을 수 있는지, 벽에다 붙일 수 있는지에 대해서 설명되어 있으니까 이 부분도 참고해 주시면 좋을 것 같아요. 네, 참고적으로 이 스마트 벽걸이 드라이기 PW9000번 같은 경우에 가장 큰 장점은, 일단 처음에는 설치가 어려우실 수 있지만 장소를 잘 잡아서 설치해 놓으시면 정말 편하게, 짧은 머리인 남자들 드라이기 잘 안 쓰지만 드라이기를 쓸 수 있는 그런, 그러니까 정리가 되게 간편하다라는 장점이 있으니까 꼭 그 점 참고하셔서 구매에 고려해 보시면 좋을 것 같습니다. 감사합니다.